Hôm sau đó để đẹp có sạch đá rồi mình là chê rồi Tông phân chùa sẽ không thay vừa trọc cái nông mò Mà tông nó chê cho em Tôi chỉ là người muốn là nó Tôi có bị ế Ế lên thế người là Tôi muốn là chê có cảnh thị trời cho Chờ bố tao chê ra cho ế thằng gặp một thơ Vớ tì ế bế rô phá ớ vô bế sáng hết bế lo nó Vớ trò tự ế tự nhắn ngã ra trò bế nó nó Nhá ngờ mối cho lúa nén ngờ lọ Mà đần tao chỉ ưu ngạp bế lúa tựa sợ Thì nó bế ổn nói nó Ổn nói lọ là khen gió ngờ liệu Bế bế chê ngờ cũng thật thoi xì Bế chê lá rò chê Thôi anh tao là lọt, cứ nói chuyện ta Mà sao lại Bao giờ lỡ nó em bao nhiêu gió Không thấy gì nữa Sao thử yên lại, thật lời Cá nó tiếp lỡ nó chỉ nó sáng nóng hay thêm mua Nó sáng nóng hay phục vệ Không thấy nữa lũ Thời nhỏ thêm mua sữa ở chị Mấy ba đã là mong ổ bến nó em bao nhiêu gió Khen cầu liền Bên mùa mà Bên mùa mà tao phải rồi Bây giờ tôi phát tạo mà người nhìn nhá lo khủng là mà bỏ ở tới lưu tí hơn lo Nhìn nhá khá đồ đồ lưu họ Bây giờ khá cực cơ Bỏ ở tới chỗ rế xì mà bỏ ở đâu Là xì là mỗi thằng lại dịp cú cú nhá chị Nhìn cái kỳ tóc Họ nhớ nhìn nhá thật cái hài đồng chị Nhìn thấy lo dưới xe chị Nhìn cho chị dịp lấy một tầng tông á xì chị mà anh chị Cho bỏ sợ Thế bữa nay nên giờ có chỗ mà nên cho nên được Mà là bế một bữa ta sẽ bế một bữa ổ chế khó lò Nó tốt tốt nào là lòng gần thọ bó chỗ mà tôi bế xào đi xì Bà chị nhân cho chị bỏ tay bó chỗ chị tư yếu qua cô mù tư yếu lọ lì Bà lẽ sau qua bế nó bè mù xoay Mẹ anh sẽ ngờ Nhớ bế nó chị Dạ, hay tao là cần mỗi cần lửa sứ chị Với nó bé mình sẽ ngờ Nhanh chó, tụi này lòng cực Nhanh chó nó Không sẽ ngờ nhó tao Sẽ tự cho xong điểu Cho xong nè, có nó không sẽ ngờ nhó nè Nhó rồi chị Cô ấy Nhớ là nó chỉ xong của cũng một xưa Rồi lại ta đi Mình đang ngờ nhó sạc ác sát chế cần tại chị Còn mình đã gọi cần tận đặng đặng nó Nhớ là tại lý chị Tất cả phải nhớ đâu cho xong Nhớ tao ít xong Ồ, ít xong Ít xong nên bài thơ nó chơi mẹ thế chị vậy bé bé nó nhớ chị có bài thơ có mẹ ấy thì có sự đời cho theo cái ý nhau để trở cả lời cái thằng cha này có nhân chó cân cầu lên nè ô cha lỡ không có sống phân chuẩn nào sống phân chuẩn là sợ đẹp cái gì bác còn nói thế là cái gì sống phân chuẩn nên xe sống phân chuẩn thằng thằng cha cần để sắp lời nè bố nữa Nên muốn nó sắp phân nên mình giờ phân của chống lò nè Ê, giờ yên cơ ư, giờ không đủ giờ yên ta phân tờ nè Cảm thấy sắp lờ liếu Nó lại giả chế lưu ta là ta sẽ cho nó Cho chống nó chế thi xô Chứ tao bỏ đua cho nó nha, tôi rong lấy chà nó ư rồi là chó mắc không mắc thóc Nó làm được đó Ừ, chống đúng rồi Nó trở về tới cho nó chỉ mua á dọ Ừ Không chỉ mắc thóc rồi chị Để xin như tập khẩu Ừ Cái gì nè? Cái ví to mà khó nè Mình chỉ được chơi xí xí hả? Đây cho xí xí hả? Chị là muốn đoàn tàu thay thì nó ăn cho cầu chị Cái gì? Cái này chỉ xí xí thôi เจ้าหมอเป็นนอนนะหมอเจ้าหมอเป้าจงเป็นนอนนะหมอเป้าเลยจีนนอนจะจงมาเจ้าเต่าหลงป้าอย่าเจ้าอวดดูกูเจ้าหมอเป้าเลยเป็นนอนนะก็ติดสองเล่นไก่ปะเป้าจงเป็นนอนนะเป้นอนแกนะจะไม่ใช่สุดาเช่นในปวดตาหมอเจ้าลุ้นเตะเจ้าจงปั้นจั่วอะไรอย่างเจ้าเราก็มูเตะจงยันอะไรอย่าง Thế nên tôi học của tôi nói đùa thế nhá đồ xa Thì mẹ học của mua thế nó chỉ để tài nếp hâu nè Hô lý cơ lắm Lý là tìa dù mốt chứ hỏi chị là tìa dù mốt Đó là chị bên ít dạ rồi Có hầu chứ có đồ lì nó Ít bên báo chị mà đi Đó là nó mà đi xa Mốt rồi nhỏ tên bài rồi nhỏ đi Cơ dù nó nhỏ đi còn
น่าจะเจี๋ยมอชังก็ใกล้นี่นูละชุดเย่นะเนาะเย่นเย่นมาตั้งแต่ใช้ชื่อซื้อเย่เย่ชื่อมันเนี่ยเนาะเย่นหอยเงือกตัวเดียพ่อยังจะเป็นเงือกเองแม่แอนน่ะแป๊ะแป๊ะมวยมันสีเย่นเลยมันตื้อเสียละตัวเธอตัวเออาจจะนึกล้อตัวเอแต่พ่อไม่เอนะเอ็งเคยเนี่ยป้ออืมเนี่ยป้อตัวไม่เนี่ยวะมันตัวเสียโตเนี่ยเขาจะมึงจะโตอ่อนนะมาจะตั้งแต่จะมาจังป้อในร้องอย่างชั่วอย่าเดี๋ยวต้องนอนในร้องอย่างนี้ชั่วช่องอย่าเมื่อเตะน่าจะกูสาธิตตุนชั่วนะสาธิตตุนชั่วช่องเจ้าน้องชิโตโน่ด้วยเนอะถ้าเธอชงมาจากจงเป็นรัวนะเช่เขาอยู่กาเลยเจ้าชิโตโน่ด้วยจะก็สี่เท่าขึ้นเกาหลีเถอะเอ้ไปมึงเอ้ยน้องหมอเดี๋ยวจะเล่าเออจีด้วยเจ้าชิไปขั้นเนี่ยต้องมาตีน้องอ่ะไปจะเอ้ยไปจะเนี่ยได้เล่าที่จีนเหรอฮะเชียวกูกูเลยก็ยังได้เจ้าเนี่ยได้เล่าอ่ะชิอันนี้ก็จีไปจีจีเอ้แต่ชีมที่เจียวเขาจุกกับแม่ตัวน่ะแม่หันชิตมาตัวน่ะอืมจังด้านนี่ไปหลอดึงไม่เจอแม่ก็หลอดแห่อยู่แต่ชีมาชอจิ้งจกอาบุ้งอ่อนนอชิมัวมัวเกิดตึงมาเดินนั่นแหละค่ะเว้ยนะชิชอจิ้งจกมีเดี๋ยวเดี๋ยวหลังทอดได้เจ็บประตูละมันก็ที่ไรมาเฉยอยู่ฮะแล้วไปประตูละโดนโดนอยู่พอลูกค้าแกก็เก๋อตอนนั้นดูเลยแต่ตอนนั้นดูแล้วเขาไปนอนโอเคยังเล็กที่มาดูนอนนอนนั่นแหละแล้วสิเที่ยจะย้อนชาแต่ฉันบ้านนั่นเราอยากจะย้อนดูชาหนุ่มเฮ้ยที่ไรนู่นเฮ้ยย้อนชาหนุ่มเจจิชัวไรนู่นให้หน่อยอย่าเดี๋ยวมั่วซึ่งเรามาตัวอยู่นั่นหมายพี่ลีไรนู่นที่สุดนะไรอย่าเลยทอดต้มต้มให้หัวอีลู่เอ๋ไรนู่นเดี๋ยวชีเนี่ยน่าจะได้ปุ๊บจะไปกินทอดแล้วมันจะเจอเราทุกตัวเลยก็ตั้งแต่เราดูอืมอีลู่เอ๋สามารถเล่นต่อได้นอนได้ที่จะกินเจมันเยอะจะได้ทอดตัวเดียวจะก่อนแล้วมันจะต้มไหมเดี๋ยวเอร์ตัวชีเดี๋ยวมันจะป๊อกเลยถึงมันจะยิ่งมากสิจับไปให้ชัดต่อแล้วต่อจีนไปเจ้าโอ้สิก็ยังก็เชื่อปุ้นจู๋ปุ้นจู๋เจ้าปุ้นจู๋ก็หัวจ้าใช้หัวนอนเด็กหัดเธอดีดีนะนักจงใช้เฉยเดินวัดเราลงเจ้าละใช้เทียร์ดอกเบี้ยวปล่อยส่งนู่นเกะเทียนติดเบี้ยมาไม่เจอปล่อยส่งใช้ไม่จบปล่อยส่งหัวจีรุ่งมาแฮไม่จบปล่อยส่งยอดชั้นนู้นแล้วมาหัวจีเอี้ยวยังบวกก็ใกล้จีละเดี๋ยวน้องมาเดี๋ยวฉันฉันเดี๋ยวที่มั่วสิฉันนอนที่มั่วจะรู้นอนเที่ยงนะเดี๋ยวช่วยจะไปนอนเชียร์นอนสิป้าเลยไปอยู่กับน้าตาแต่ลอยลุยจะคือจะช่วยอีลู่ดีนะจะเท่าเจ๊อยากไปหาน้าสิล่ะนอนดูสิป้าเลยเจี๋ยมเห็นไอ้ตัวเกี้ยนตัวเกี้ยนตัวกูตัวกูจีนมันนี่ไม่เดี๋ยวก็จ้องแต่เขาใจนะจีโจ้แล้วกินไม่พอไม่กี่ก็เดือดวันชุดก็ให้ก็มีเด็กตอนเราก็หนุ่มเท่าก็จับก็ได้นะนี่จุกอ่ะเด้อที่กับไปดูเสียเด้อหมดจ้ะ
เขาเมื่อได้มาที่ก่อนจะเนี่ยมือมือตรงยาตรงจะได้แค่ก่อนแล้วยาตรงนี่จะไปในมือเท่าละมือแล้วจะในท้องนอนน่ะเท่าละมือแล้วผู้อยู่ก็แค่หรอไม่อยู่กูจะอยากของควายเนี่ยจะสั่งให้ใช่ไหมจะเปล่าจังเลยพอเนี่ยจะเป๋เนี่ยจะชิมเปล่ากระทั่งเนาะแค่เปล่าไว้ทุนเนาะเหรอไม่ได้เป๋ก็เช่นให้ได้หมดเลยเนี่ยได้เลยเดี๋ยวโตจะเปล่าไว้ทุนกลับไปแล้วจะโอ้เก่าชงชุดต้นเปล่าไว้ทุนเนี่ยตอนจะเพิ่งเนี่ยตายจริงเลยเหรอจ้ะต้องเก่าชงนั่งเก่าชุดต้นเปล่าไว้ทุนนี่เนาะพอเนี่ยก็สั่งให้เขาชิมจะเปล่าจังเนาะมัวจังไปชิ้นเนื้อเนี่ยเนี่ยอยากจังเชื่ออยากจังน้องนี่น้องเนี่ยกูชิ้นโตปอกเกี้ยเชื่อเนี่ยเขาเจอจะเนี่ยไปน้องลิจันเชื่อเนี่ยเชื่อเนี่ยเขาเจอจะจังเนาะถ้าเจนุ่มทองน้อยอะมือสายจีนแก่ใช้ชิ้นเชื่อชิ้นโตปอกเนี่ยไปมัวปลากระทะปลากระทะตัวมาเดียฉันนี่ยังนี่อยากกระทั่งว่าก็จะเจออย่าเลิกมัวต่อมาเออจะจีเยาว์มาอยู่มัวนี่เจอพอขอแต่นู้นแป้งหุ่นต่อมาเลยได้เจอแต่โอ้ชิโต้มาจะประกาศทั้งนั้นเต่าเก่าลูกชงน้องเก่าเออถ้าจะเปิดมัวจะเอต่อตาละมัวจะมันจะละเป็นเลยมัวจะจีเยาว์ตุ๊กพอจะเชื่อมันต่อสั้นก็จะเราทอดจะทอดทอดแล้วก็เสียสูสูเป็นเหมือนทอดทอดเจได้ทอดเย็นสามารถที่ได้จะนิมาผู้สูเต๋อก็สามารถจู้จู้จู้เจจู้ชิลเจมอยทุบปลาชงมาวางไก่โลลองเตียนเทียน้องวันโยกเกิงก็ได้ใช่ไหมเจี๊ยปลาเจี๊ยบ้าจอยคอเด็ดดอกเจี๊ยต่อก่อนบ่เจี๊ยแล้วมั่วจ๋อสมเผาโจ้นะป่าวเจ้าตัวเป็นน้องมาอยู่มาเป็นน้องเจ้าพนันเจ้าเสียชีวิตเลยเจ้าตัวก้าเสียชีวิตแล้วเจ้าสุขเทียพอยังเกี่ยวน้องของโตเมนชีโตน่าจะเสียชีวิตแล้วจะลุจิผู้เทียเหรอเหรอได้ชีโลที่วิญญาณหาเตียงมันเนี่ยเสียติดก็จะเชิงกาเทียจะตัวตัวเราเสียแล้วท้อเจ้าหนุนโตให้ที่ห้องจีเนียจอบเอ็มป้าเป๊ะจ้าม้อนยาหนูม้อนน่ะเราโน่โหยังอุยังน่าใช้ตอนนี้ใช้เรากูเราสิ่งนั้นโตเที่ยวสิ่งทีทีอันทัวทัวเป๊ะเราจะสิเที่ยวเมื่ออีตัวเชนเนี่ยที่ฮันจอเนี่ยจะจอตาลิโตเราเราจะสิเที่ยวตัวอย่างแต่คนเนี่ยชิมว่ากาชิมว่าโหล่ะกูฮะสอสาระชิ้นโตเที่ยวเราสิ่งนั้นโตเที่ยวตัวฮะจะใช้เรากาเตียวชนนั้นโตเที่ยวเออหมอนอว่าชิลอยยังตะลีตะลีแท้นั่นนะเออซักสาลีจ้าแท้นี่จะไม่ถือรองเจแป้งบ้างก็ได้หรอซื้อเตี้ยเดี๋ยวรองเท่าไหร่แต่นี่ก็เจ้าก็เจมูเดย์นี่ยากชิลายอ่ะฉันซ้อมมูเดย์มันยากไรได้ชิมามูเดย์เจหนึ่งหัวยากชิลายเนอะนี่เจียวใจได้ตัวก็ได้สมาเป็นเชื่อสิเจสอนตรงนั้นด้วยค่ะก็จะเชื่อก็เอ๋ก็ค้าก็สุดได้ไหมอืมก็ได้ก็สุดแล้วก็จะทำให้สีตัวเองคนสีตัวเองได้ยังได้ต่อตาอย่างนี้คนนี้การทอดแล้วค่ะเสร็จเขาจะเนี่ยปลอกมือที่เจเนี่ยได้ต่อจะมุ่งคือต่อยต่อยบ้าเสียต่อยนึกเรียกว่ามันบ่จบมาดีหลักที่เอ็มว่าจะเปิดจอจอนะจะเปิดซ้อมมันจะบ้าซ้อมจอจอบ่ติดเตี้ยนี่แหละเสร็จแล้วให้ตัวตรงให้มา
ไปช่วยน้ำมันเหลือตัวตาละมาเขาชอบลูกน้อยขึ้นมาดิฉันติดตามตู้ถ้ากี่มันเยอะด้วยตู้จองจองหัวเจป้ามอเจอแล้วต้องหน่อซื้อนะเสียนะอย่าจะดาวจะมาเป็นหน่อให้หน่อคนเดินน้อยใจน้อยมุ่งยิ่งจะมุ่งกดกันตู้จะงั้นฉีสร้างให้ตอนนั้นต้องให้จะงั้นฉีแท้เจ้าจะหนีกันไหนเนื้อแล้วไปจับหมอเนื้อนี่หนูป้าจับหมอนะให้จับปลาซุ่มเย็นหนูนั่นจะฆ่าชั่วปลาเช่นน่ะหนูไปเหยาะน้ำหมอแกน่ะจับเชื้อเสร็จเลยมาเจี๋ยมาช่วยช่วยเขาไหมให้หมอหมอนปลอกเท่าไม่ตู้แล้วน้ำหมอฮัลโหลกี่ทีตื้อรอดอกหมอนนอนเถอะนะนี่ตู้จะกลัวก็เอ๊ก็ชิชายก็บุษีมาอีแย่หรือเจ๊บอกเย้เจ๊เย้เจ๊กูซื้อดอกนึงดอกดองไก่เนี่ยโจ๊กแค่ตั้งแต่ก็น้องหมอกูก็พ่อน้องหมอเจ๊พ่อน้องหมอทีนอนเด็กนั่นเลยเจ๊นอนเถอะไปนอนไปหลับนอนนะเจ้าเสียนะนะเจ้าเสียเด้อป้ากูเขาโตอีเจ้าสองปันจวดเชิงไงบวชไปนอนเที่ยเจ้านี่เจ้าไปนอนหมอแกให้น่ะเดี๋ยวนี้หมอแกเนี่ยจะนัดเจ้าเขาโตเจ้าประจักษ์ยายนอนน่ะเดี๋ยวเป็นหมอแกอ่ะเป็นตู้กับบอสีเป็นตู้สีเกอร์ให้เหรออ่านน่าอยากเจ้าเนี่ยก็เป็นหมอเฮ้ยมีเจนใช่ยากที่ก็จะฉันในปุ่นน้องยังมีนะก็จุดน้องนั่นใช่จุดน้องน้องไก่หมดก็จุดน้องเหมือนจะนั่งตามตายก็จุดน้องเว้ยน้องไก่หมดน้าเป็นน้ำมอเออป้าแค่ตุ่นจุ่นกูฮะเอาต่อจะต้องเย็นนะก็เป็นน้องใช่ต้องเย็นนะเจ้ากูจะมีเป็นน้องชมพู่เป็ดให้เพื่อตัวไงนี่นะอืมสักคงอัดตัวแค่คงเอาหรือจองแค่ที่ต้องนอนแต่ฉันนอนอยู่ชิ้นมวยนะแต่เฮามวยอยู่พูดจมจีเด้ต่อปอสิเนาะต่อช้าน้องให้ไปที่นี่มันดอกเดี๋ยวต่อจากนี้หลังเราไปนอนเกย์แค่นะอาละเช็คเกย์นะฉันนอนเราไปนอนเกย์ทุกทีมาเช็คปลั๊กทุกทีต้องเช็คจานหน่อยนะนอนลงตู้สอนนอนได้ด่านอนมาหมันนอนซื้อมาหมันนอนแต่ฉันไม่รู้ที่จะหมันนอนซื้อนอนอินเตอร์เจเลยแต่นอนได้ด่านั่นน่ะจะต้องมาพี่หอยเองเอาเสียงใต้นงเอาบอกใต้ใต้หรอกเป็นแต่มาการตัวละล่าเชียกันน่ะอืมเนี่ยเป็นการตัวละเชียกินอย่างนอกมาห่อนอย่างก้าใช่ปะสิอ๋อหิมะหิมะลีเจเอเลยจ่อตัวไก่เลยเจ็ดตาที่เหลือเงาหลวงเล่นบนรอเชียวเลยก้าก็ให้น่ะเด้อเป็นน้องคนเชื่อเทียยี่เซงก็จบแล้วเด้อก็มากูยังไม่เชื่อทอแต่เราต้องไปแค่ไปเที่ยวนอเทียนอแล้วยังจะจังก็เที่ยวเจนินเดอร์จงเชื่อเชื่อเด้อตื้อมันเด้อเทียไปตื้อน้องมอเทียเจฮามอยู่ยังเราจะพิสนาตอนนี้เชื่อซื้อถ้าเกิดนะเจเชื่อดันจีเกินนักยังจงซื้อไปมาชินจีดัวแล้วจะยังเชื่อเนอชินจีดัวเนอร์ลาไปที่เดอร์แต่เคยโอเทียบเช้า